हाई अंडी अंदर की नमस्ते मे वर्धि वेलकम टू मई चैनल मे वर्धि लाग्स सो चैनल कदा सारी वीडियो चेका इंका अन सीजन कदमी स्टाक तपन सो मल्ल इपू उ फस्ट क्लियर इतना चपाने कदा मन दर थ्री मंथ्स क्या सारीस अने स्टाक सो थ्री मंथ्स लपना उ्लेर्सा रिमेनिंग मन रीबैक्सम अंत रिटर्न सो दाँटे इंकोनी सारीस उ मन की इपू चूपीस अभी एनी सारी सारी ओनली 800 रूपीस एनी सारी 800 रूपये ये चीज तस्कना 800 रूपीस चाल बहुत लोकेशन उबल का रेग्युर्यर का चला बहुत फैब्रिक वैज नो मेंटेनेंस अंडी नार्मल वाश इवेम का क्ला चाला बहुत सो चूपे चूस इंका चूसारा इधे मंची बॉटी ग्रीन अंडी प्योर जोट सिल्क क्लॉथ चाल लाइट वेट उ कंफर्ट उंटुंदी एनी सीजन वेयर चेयोच्चु ऐदर समर कानिवंडी विंटर कानी चाला कंफर्टबल क्लॉथ उंटुंदी मनकी दींट्लोने ओनली टू कलर्स उन्नायन्नमाट सो दिस इज अ बॉटी ग्रीन इदोच्चेसि टमाटर रेड अन्नमाट सो ई सारी सेल तीसुकुन्ना गानी मीरु केवलं 800 रूपायलु मात्रमे 800 रूपीस की चाला चीप अंडी ఇది నేను క్లియర్ చేసేస్తాను ఉన్న సారీస్ అన్ని కూడా రిమైనింగ్ అన్ని రీబ్యాక్ చేస్తాను అన్నమాట కావాల్సిన వాళ్ళు కింద డిస్క్రిప్షన్ నంబర్ ఇస్తాను డిస్క్రిప్షన్ చూసి నాకు వాట్సాప్ చేసేయండి నెక్స్ట్ సారీ చూపిస్తాను నెక్స్ట్ వచ్చేసి చెందేరిలో కూడా మనకి మళ్ళీ జరీ బోర్డర్స్ వచ్చాయి అన్నమాట జరీ బోర్డర్స్ కూడా మనకి ఎలా ఉన్నాయి అంటే కొంచెం కాపర్ వీవింగ్స్ లో వచ్చాయి అన్నమాట దీంట్లో ఓన్లీ 2 సారీస్ ఉన్నాయి మనకి ఒక్కొక్క వెరైటీలో ఎక్కువ లేవండి కొన్ని కొన్ని 2 2 ఉన్నాయి కొన్నైతే 4 5 కూడా ఉన్నాయి అన్నమాట ఇవి కూడా అంతే ఎనీ సారీ కేవలం 800 రూపాయలు మాత్రమే खादी सिल्क सिल्क क्लॉथ दी मेटीरियल फैब्रिक वाइज चाल बहुत एंटे रूम मिगलाइन इध अंत सो इला दिस इज अ ब्लैक सारी अंड दिस इज द सेम डिजाइन ग्रे कलर अभी मैं पीजन कलर अटा कदा पावर कलर अन्ट चाल बहुत भी स्टार्टिंग 1100 अरेंज अम्मा 1200 अम्मा फैब्रिक सूपर दींट मैं एट्डी डॉपी बहुनाई सो इवे दीं केवल टू सारीस नैक्स्ट अंडी इध अंत चंदेरी कैटलाग् विपुल ब्रांड अंडी सो विपुल ब्रांड अने मंच ब्रांड बहुत सारे दाटे चंदेरी इला ऐश कलर वे दिस इज़ द बॉर्डर वीट अंडी पल्लू उ ब्लौज उ ब्लौज दी कॉन्ट्रा वस्तने दिस इज़ द ब्लौज टमाटा कलर ब्लौज अन्नी पल्लू ब्लौज उारीस लेंथ बहुत सो दिस इज आल्सो ओनली 800 रूपीस सो मंची मेरून कलर सो सारी चूसारा फ्लोरल डिजाइन दीनिकि इला येलो कलर लो बॉर्डर्स वस्तायन्नमाट सो दिस इज सारी नंबर 2 इन चंदेरी सिल्क्स अन्नमाट कॉफी ब्राउन अंडी कॉफी ब्राउन मीद ऑरेंज बॉर्डर वच्चिंदि पैनंता कूडा रेड कलर तो रोज वच्चायन्नमाट इवन्नी एंटंटी ओक सेट एक्कुव तेप्पिंचानंडि सेम सेट्स वच्चे डिजाइन्स मनकि अंदुक मिगिलिपोयायन्नमाट सेम टाइप आफ् सारी सेट्स वच्चे इप्पुडु 3 वच्चायि अंदुक कोन्नि मिगिलायि अन्नमाट अंत वेरे एमी लेदु मीकु थ्रेड कूडा तेलियदंडि ओल्ड स्टाक कूडा कादु जस्ट थर्ड मंत अन्नमाट तीसुकोच्चानु अंटे सो नेक्स्ट चूपिस्तानु सी इदि कूडा मंचि मेजंटा पिंक डार्क अंडि इला बॉर्डर चेस्तुन्नानु अन्नमाट सो दींट्लोने इदि डार्क कॉफी कलर पैन मस्टर्ड कलर बॉर्डर वच्चिंदि अन्नमाट ఈ పెట్టుబడికైనా బాగుంటాయి మనం కట్టుకోవడానికి చాలా బాగుంటాయండి ఎస్పెషల్లీ రెగ్యులర్ గా ఆఫీస్ వేర్ కావాలనుకున్న వాళ్ళకైతే సూపర్ క్లాత్ అసలుకి ట్రాన్స్పరెంట్ గా ఉండదు క్లాత్ కూడా జారదు ఈజీ వేరు లైట్ వెయిట్ అండ్ బోర్డర్ ఉంది కాబట్టి మనకు కూడా కొంచెం బాగా హెవీ కనిపిస్తుందన్నమాట అంటే గ్రాండ్ కనిపిస్తుంది డిగ్రీట్ గా ఉంటుందన్నమాట నెక్స్ట్ అప్ చూపిస్తాను నెక్స్ట్ అండి కాది సిల్క్ ఇది కూడా కొంచెం ట్రాన్స్పరెంట్ ఉంటుంది కానీ కొంచెం చిన్న ఏజ్ వాళ్ళకి బాగుంటాయండి సారీస్ ఇవి ఇది ఇంకా ఏంటంటే మీరు మెషిన్ లో వేసినా ఎట్లా వాష్ చేసినా కానీ జీరో మెయింటెనెన్స్ క్లాత్ ఏం కాదండి నేను చాలా ఇటువంటి ఫ్యాబ్రిక్ చాలా వాడుతున్నానగా చెప్తున్నాను అంత కాన్ఫిడెంట్ గా లైట్ వెయిట్ అండి అసలుకి ఎంత ఉందంటే మన బ్లౌజ్ పీస్ అంత వెయిటే ఉంటుందండి చాలా లైట్ అన్నమాట అసలుకి సో సారీ ఇది ఇంట్లో వచ్చేసి మీకు సేమ్ డిజైన్ లో ఎక్కువ లేవన్నమాట సో ఇది యాక్చువల్లీ ఇది పైన ఇలా ప్లేన్ వచ్చేస్తుంది చిన్న బుట్టి వచ్చేసి కింద ఇలా వస్తుందన్నమాట సేమ్ ఫ్యాబ్రిక్ లోనే డిజైన్స్ మారాయి కానీ సేమ్ డిజైన్ లేవన్నమాట लाइट ऑरेंज शेड ऑरेंज शेड ऑरेंज का टमाटा कलर सो दिस इज़ द सेकंड साड़ी
ఇవన్నీ కూడా చాలా లైట్ వెయిట్ గా ఉంటాయి, కంఫర్ట్ గా ఉంటాయి. నెక్స్ట్ సారీ మంచి ఇంక్ బ్లూ అండి. ఫైల్ గా ఉన్న వాళ్ళకి సూపర్ సారీ ఇది. దానిపైన పైన అంతా ప్లెయిన్ వచ్చేస్తుంది ఈ విధంగా. నెక్స్ట్ వచ్చేసి కింద ఇలా ఎలిఫెంట్ డిజైన్ తో డీ డిజైన్ తో వస్తుంది అన్నమాట. నెక్స్ట్ ఇది వచ్చేసి వీట్ కలర్ ఉందండి, బిస్కెట్ కలర్ అంటాం కదా, చూడండి బిస్కెట్ కలర్ సారీకి కింద ఈ విధంగా వచ్చింది అన్నమాట. దీని బ్లౌజ్ కూడా కాంట్రా వస్తుందండి మనకి, ఇంకా వస్తుంది సేమ్ బిస్కెట్ కలర్ పైన వైట్ కలర్ మెరూన్ కలర్ తో డాట్స్ వస్తాయి అన్నమాట. డిజైన్ చేంజ్ అయితే అన్నమాట, ఫ్యాబ్రిక్ కూడా సేమ్ అన్నమాట. నెక్స్ట్ సారీ అండి, లైట్ మన ఆరెంజ్ షేడ్ లో చాలా లైట్ కలర్ అన్నమాట. ఈ విధంగా వస్తుంది, మల్టీ కలర్స్ లా వచ్చింది అన్నమాట, తీగ తీగలు వచ్చింది. సో ఇది కూడా అంతే, ఎలా ఫోల్డ్ చేసినా ఈజీగా ఫోల్డ్ అవుతుంది, క్లాత్ చాలా కంఫర్ట్ గా ఉంటుంది. మీరు ఏ సారీ తీసుకున్నా కానీ కేవలం 800 రూపాయలు మాత్రమే, డోంట్ మిస్ ఇట్. ఫస్ట్ మిస్ అనండి, ఈ రోజు రేపు మాత్రమే ఉంటుంది ఇవి. ఇంకా రిమైనింగ్ స్టాక్ అంతా నేను టైం అప్ చేసేస్తున్నాను, కావాల్సిన వాళ్ళు త్వరగా వచ్చి తీసేసుకోండి. అండ్ నెక్స్ట్ వీక్ మళ్ళీ మీకు కొత్త స్టాక్ రీస్టార్ట్ అవుతుంది అనమాట. సో ఈ వీడియో నచ్చితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి ఫస్ట్ ఆఫ్ ఆల్, ఎందుకంటే సారీస్ వీడియోస్ మీకు రెగ్యులర్గా వస్తూ ఉంటాను ఎప్పటి నుంచి కూడా. మరి సారీస్ నచ్చితే ఖచ్చితంగా వాట్సాప్ నెంబర్ ఇస్తాను కింద డిస్క్రిప్షన్లో, మీకు దానికి మెసేజ్ చేసి రిప్లై ఇస్తానండి. థ్యాంక్ యూ ఫర్ వాచింగ్.